너 밥 반만 하고 나 한 개 반 줬지? 아니? 그래? 싱거워. 잘 비벼봐. 잘 먹었다. 농담이야. 연어 소주에다 좀 담갔어. 빨래하고. 오빠. 난 그냥 이렇게 먹는 건 괜찮거든? 이렇게 덮밥으로 하면 좀 별로더라고, 연어가. 나는. 알았어, 이제 안 할게. 아니, 그냥 얘기하는 거야. 같이 먹으니까 맛있어. 왠지 알아? 치즈가 짜잖아. 응. 짜장면 먹지 마. 근데 맛있지? 맛있어. 나 이렇게 메뉴 해도 괜찮을 것 같아. 어때? 정리하라고? 여기? 정리를 해. 오빠 거기에다 설거지하는 거 다 넣지. 알았어. 그것도 오빠 씻어준 거 아니 뭘? 아, 그랬어? 뭐? 아 그랬어?
왜? 이게 뭐야? 뭐 거품이 다 묻어있잖아. 아니 이게 이제 내 여기에 묻어있는 거품이랑 그런 거고. 거품! 제대로 안 하냐? 우리 캠핑 가서 뭐 먹지? 그 호크토마 이렇게 도끼같이 생긴 그 소고기 스테이크 있잖아. 그런 것도 이제 팔더라. 빨리 생각해 줄래? 주문해야 되니까. 알겠어.